ของอันนี้เขาเอิ้นว่าของหยังเนี่ย ตู้ ทรงหยังเนี่ย ของลอย ของลอยบ่ ของเป็ด ของเป็ดบ่ หน่วยหนึ่งนี่สาน ใช้เวลาสานจักมื้อ เอ้า สองมื้อเท่านั้นน่ะ คันตั้งศาลหวา สองมื้อ มันยังบ่ได้ตั้งศาล โอ้ เอาแต่อยากเที่ยวก็ไปธุระ เอาไปเฮ็ดเวียกเฮ็ดงานอยู่ติ กลับขึ้นมาค่อยสาน เช้ามาก็ไปจังหันตัวมาเฮ็ดกัน หม้อเพล 3 โมงเช้าพุ้น ใช้เวลาสองมื้อ มื้อสวยคือกัน หน่วยส่ำนี้ขายราคาเท่าใดเนี่ยตู้ ขายส่ง 200 แล้ว ขายส่ง 200 เนาะ มีผู้มารับเอาประจำ ตามภาษาบ้านเฮานี่แหละเนาะ ก็แม่ พอได้ซื้อหยูกซื้อยากิน พอได้ไปกินไปทานนำวัดนำวา ผู้เฒ่าผู้แก่ เอาเลย ดีไปอยู่ซื่อๆ สานปอกห้า ง่าก็เฮ็ดอย่างประณีต ลายของก็สานจั่งพร้อม กันตอกตูด ก้นก็ดีดี นี่ก็เอิ้นของปอกห้า ถักจั่งให้พร้อมเรียบร้อย ไม้ใส่แต่ติ้วอย่างเดียว ใส่ไม้ไผ่บ้าน แต่ว่าใส่ติ้ว บ่เอาไม้ทั้งท้อง เอาแต่ติ้วอย่างเดียว รับประกันว่าทนแน่นอน หน่วยละ 200 นี่คือของกำลังก่อไว้ ต่อไปก็ขั้นตอนก็สิเป็นขั้นตอนปลุก ใส่ตอกติ้ว ข้างละ 14 เซน ขั้นตอนการเฮ็ดก้นของ ขั้นตอนการสิปลุกของก็ต้องพรมน้ำซะก่อน เพื่อว่าสิให้ไม้ตอกมันนิ่ม มันสิบ่ได้หัก ต้องเอาน้ำซิดใส่ให้เปียกๆ เริ่มสานของปลุกแจ ปลุกแจของ ใส่ตอกสาน 2 เซนบ่พ่อใหญ่ ตอกสาน 2 เซน สานไปพร้อมๆ กัน สำหรับการปลุกแจของ ตอนฮอดแจเพิ่นก็สิ เพื่อบ่ให้ตอกหัก เพิ่นก็บีบตอกลง แล้วเพิ่นก็สิบิด ตอกสานนี่บิดซะก่อนบ่ ตอกสานก็บิด บิดจัดเข้าไป เพื่อสิบ่ให้ตอกมันหัก บิดจัดเข้าไป ต้องใช้ความชำนาญเติบ คันบ่ชำนาญก็ ของก็สิออกมาบ่งาม แล้วก็ตอกก็สิหัก เพราะฉะนั้นต้องใช้ความชำนาญในการเฮ็ด สำคัญก็คือตอนฮอดมุมฮอดแจนี่ต้องบิด ตอกสานต้องบิดซะก่อน มุมแต่ละมุมแจแต่ละแจต้องได้ซ้อนตอกซั่งไว้ คันบ่ซั้นมันสิห่าง บ่ซ้อนก็ได้ บ่ซ้อนก็ได้วะ แต่ว่าส่วนใหญ่เขาเจ้าสิซ้อนแจไว้เนาะ เฮาได้คันบ่ซ้อนนี่มันสิได้เสริมตอกว่ะ เริ่มสิเป็นรูปเป็นร่างของกอคนทุกคน สานกระบะมืด แล้ววัตถุกระบะมืดแล้วบัดนี้ กระบะมืดเป็นอันว่าแล้ว บัดนี้กองก้นขึ้นมาดูบาด เอาทั้งก้นมันขึ้นมาเบิ่งดู หน้าตาเป็นจังซี่ บัดนี้ขั้นตอนสานปอกห้าวัตถุบัดนี้ เอาปอกห้า ข้ามสามยกสอง ข้ามสามยกสอง ลอดสองอันบ่ ข้ามสาม ยกสอง ปอกห้า สานสาม ยกสองเนี่ย ยกสองเส้น แล้วลอดมานี้สานสองเทื่อ เส้นหนึ่งเดินสองเทื่อ พวกนี้ก็เป็น 3 ปีนี่นะ เดี๋ยวบอกให้ดู ไปเฮียนนำลุงสุงก็ได้ว่า สานไปสานมาทำท่าผิด เอาไปเอามาถืกละ มันเป็นแบบ เพิ่นบ่อยากบอกให้ บ่ เพิ่นบ่อยากบอก แพงวีซ่าติ แม่นตัว แพงวีซ่าแล้วคันบ่อยากบอกก็ แล้วบัดนี้ ผู้แพงก็แพงอีหลีล่ะ เป็นแล้วบัดนี้เอาซะดอก มาฮอดเฮือนโตก็ฟาดม้างแล้วบัดนี้ เออ ม้างแล้วก็ปปักใหม่เฮ็ดใหม่ ได้เสย ได้เสย โอ้ เป็นโกนนะสรุป แต่มันมีโกนใส่บ่ ทุกกระดึงก็อีบุรีตัว อีบุรีไปพาไปตึก ห้องแปลกเหนือ สานก็ดำเนินการไปเรื่อยๆ ขึ้นมาใกล้สิเคิ่งหน่วยละ อีกบ่โดนก็ได้ไปนมแล้วเนาะตู่เนาะ โอ้ย พอบ่พอ มันก็ บ่ เทคนิค เทคนิคคือแทกก้น แล้วก็มาแทกตั้ง เพีย เออ มันสิสมส่วนกันพอดี คันเฮาบ่แทก มันสิบ่สมส่วนกัน เป็ดกูนี่แหละพวก ฮะ เป็ดกูอันเนี้ย เออ บ้านเขานี่ก็คือกัน ขั้นตอนการเฮ็ดนม ห้องน้ำ จะบีบเข้าลักษณะนี้ ให้มันเป็นนม เป็นป่องลอย ก็มีห้องน้ำ ห้องส้วม แล้วก็ ท่านนอนก็ได้ การขอบก็ใส่หวาย ใส่หวายบ่เฮ็ดขอบนะตุ๊ ใส่หวายเฮ็ดขอบ แล้วก็ใส่เชือกไนลอนรัด พับ พับเข้าไป ต้นนี้กระเนาะ นี่คือผักบ้าน อันนี้แค่ อันนี้เขาเอิ้นม้วนกวดครัวว่าติ ม้วนแบบเนี้ยบ่ ม้วนกวดครัว โอ้ วิธีม้วนเพิ่นเอิ้นว่าม้วนกวดครัวว่าซั่น ม้วนแบบนี้ ฝนก็ตกพี่น้อง ฝนก็ตก เสียงฝนดังแทบสิบ่ได้ยิน ขั้นตอนสุดท้ายของม้วน วะ กินข้าวสวยแล้ววะ ยัง ยากนะเนี่ย กินข้าวหรือกินเป็นไงบ้าง หลังจากถักจูงนางหรือจั่งกันปอกมันตูดแล้วเรียบร้อย เพิ่นก็สิมาใส่หาง หางมันก็ออกมาประมาณนี้ หางของ เพิ่นก็สิใส่ด้าย ใส่ด้ายรัดไว้ สิมีไม้สองตัว แล้วหางมันก็ตัวหนึ่งอยู่เทิง ตัวหนึ่งอยู่ลุ่ม เพื่อสิให้มันแน่น เฮ็ดให้มันแน่น ก็สิออกมาประมาณนี้ สำหรับหางของ หางของลอย บ่ แม่ยายไปไฮ่ เอาไปนา วิธีใส่หาง ของน้อย หลังจากของสานแล้ว ถักจั่ง ถักใส่หางแล้วเรียบร้อย ตัวนี้เป็นหูสำหรับใส่สาย ใส่สายพาย ตัวนี้เป็นหูสำหรับใส่สายพาย อันนี้ง่า สำหรับเป็นง่า ง่า ใส่ง่า อัดง่าเรียบร้อย พร้อมสิไต่แล้ว ก็ถือว่าของแล้วเสร็จสมบูรณ์ มีง่า มีสาย พร้อมส่งลูกค้าเพิ่น ราคาประมาณ 200 สมบูรณ์แบบ สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ คลิปหน้าว่ากันใหม่ อย่าลืมกดติดตาม ให้ผู้เฮ็ดคลิปมีกำลังใจเด้อ สำหรับคลิปนี้ก็ขอจบไว้แค่เพียงเท่านี้ อย่าลืมกดไลค์ กดติดตาม กดแชร์ ให้กำลังใจกับผู้เฮ็ดคลิป คลิปหน้าพ้อกันใหม่ สำหรับคลิปนี้ก็ขอจบไว้เพียงแค่นี้ สวัสดีครับ